아 내일 아침에 저희 남자들 다 올라가고 장작 패야 돼요. 장작 팬다고? 예, 아니 아까 사장님이 얘기하는데 3일 동안 뭐라도 해 먹으려면 나무 지금 많이 가지고 와야 된대. 지금 아까 오늘 있던 나무 다 썼어. 아 그래? 아니 추우니까 잘 안 끌어서 나무를 다 썼어요 저희가. 아니 그러면 그 남자가 하는 게 아니라 벌칙 그 게임에서 진 사람이 하자. 게임에서 진 사람이 그 장작 패기 하자 내일. 게임에서요? 장작 구해오기. 한 7시쯤 일어나서 장작 패기 어때? 그럼 난 빠진. 3일치. 아 근데 7시는 안 돼. 왜냐면 여기 산이라 설이 생겨서 미끄러져. 진짜 안 돼 7시. 그럼 7시 반. 7시 반. 7시 반에 하자. 나도 7시 반 드림 치려고 했는데 아 욕심들이 많아 애들이. 게임에서 내일 아침에 다 풀어야 이제. 나무 파이어 나무 지는 사람 2명. 2명. 어때? 무슨 게임이요? 그거 할까? 그거? 알까기? 아 알까기를 어떻게 여러 명이 해? 1대1 붙어갖고는 토너먼트로 하면 되죠. 대표님은요? 하시는 거죠? 나는 무조건 올라가야지. 아 그러네 촬영을 해야 되니까. 한 명은 가위바위보해서 승자로 있고 부전승. 부전승으로 가고 2명 붙어서 좋다. 아 그러면 한 명은 부전승 할 필요가 없구나. 이겼으니까 그냥. 그죠? 이건 부전승으로 안 해야 되는데. 예, 한 명은 빠져야지 가위바위보로. 그럼 일단 이거 상을 하나 치울까요 일단? 얘를 세팅해야지. 그러면 가위바위보 이긴 사람은 그냥 쉬는 거죠? 쉬는 거. 열애. 그냥 푹 자면 돼. 푹 자면 돼. 가위바위보. 자면 돼? 릴리 푹 자면 돼. 릴리 잘했어. 진 사람이 자는 거 아니야? 아니에요. 릴리는 뒤로 나가 있어. 릴리. 릴리 그냥 지금부터 자. 묵지. 결국. 혜연님 미안하게 진짜. 사장님 내일 가야겠는데요? 혜연님. 일단 뭐 다 아시겠지만 알까기. 자 여기서 지금 성공 가위바위보를 먼저 하겠고 딱 알은 서로 5알씩만. 자기 게 이 위에 판에 없다. 지금 가도 돼. 인정? 지금 가도 돼. 인정. 지금 가서 나무를 갖고 와도 돼. 내일 아침에 갖고 와도 되고. 오케이. 자. 전 묵 낼게요. 파이팅! 심리전 들어가네. 혜연이 그래도 술 많이 드셔가지고 묵 낼게요. 가위바위보! 아무데나. 자기가 원하는 포메이션은 우리의 축구 포메이션 감독님이 정하듯이 본인이 그냥 정하면 됩니다. 앞에 놔도 되고 뒤에 놔도 되고. 자, 성공은 찬영군부터. 좀 할 줄 아네. 할 줄 알아. 붙여놔야지. 이거는 진짜. 이거 그거 잘못하다가 그 네 친구도 같이 죽일 수 있지. 그렇죠. 그러면 이거를. 새로운 걸 도전. 이거. 난 순간 내가 잘못 받은 줄 알았어. 이거. 너 거만 나갔네. 이거는 제 쪽에 놔야지. 여기 하나 땄으니까. 너가 그냥 자. 너가 그냥 자면 될 것 같아. 어떠세요 여기? 네네네. 화이팅. 아니요. 뭐야? 쫄보야? 이렇게. 너는 거의 그 선녀와 나무꾼 중에 나무꾼인데. 이거 왔다. 와 뭐야, 이거 왔다. 이거 지우개 따먹기 기술 아니야? 왔다. 여기서 잘하면 2마리 다 날릴 수 아, 있어. 그치. 드실래요? 내 알을 죄송한데 그 자리 바꾸기가 되나요? 위치 바꾸기가 되나? 시간이 어떻게 돼? 이거 살짝 됩니다. 오케이. 네, 됩니다. 내가 딱 보니까 되는 거 같아. 알겠습니다. 해보겠습니다. 이건 죽일 수 다 이렇게 하면 될 것 같은데 그냥 손으로. 붕. 다 한꺼번에 죽이면 되죠. 그럼. 그렇죠. 화이팅! 나 빼드. 괜찮아요. 역시 찬영이. 와, 긴장감. 아니 긴장감 말고
찬영이 역시 민심을 생각하는 그냥 탁 치면 쟤만 그냥 왜 그거 있잖아. 탁 쳤는데 여기 멈추고 검은 돌만 딱 빠지는 그거 할 수 있었지만 변수 여기서 잠깐 여기서 혹시 좀 긴장하고 있어? 아니. 막간 인터뷰라. 혹시 긴장하고 있어? 제 인터뷰? 내일 그 산에 가고 싶은 마인드다 아니다. 저는 가고 싶죠. 그래요? 알았어. 웃겨요. 보내드리죠. 오케이. 하면 보내드릴게요. 오케이 알겠어요. 혜윤이는 완전 인터뷰. 혜윤이는 가고 싶은 건 아니잖아, 그지? 근데 만약 걸리면 가겠다는 마인드지만. 네, 찬영이는 가고 싶으시다니까 보내드리겠다. 보내주세요. 약간 인터뷰였어. 가고 싶어. 오. 이것도 겁인데. 최고. 잠깐만 오빠라니까. 근데 내가 솔직하게 느끼기에는 오빠 소리 듣고 바로 날리려고 했어. 근데 실패한 거야. 인정? 인정. 어디 갔나? 뭘 어디 갔나? 제가 가고 싶어서 제가 한 번쯤 해보고 싶었던. 그 애교 안 하고 가지. 뭐하러 애교하고 가나? 아니 가장 좋은 민심이다. 공격 안 하고 이겼어. 자, 심판. 최고 심판. 롤은 똑같은데 이제 자리 이동이 안 돼. 왜냐면 이거 나름 신사적인 스포츠예요. 다섯 알은 흥미진진하지 않아. 두 알. 좋았다. 깔끔하게 끝내자. 너무 질질 끄는 거 남자들끼리 재미없어. 근데 요즘은 바둑알이 잘 나오네. 옛날에는 두꺼운 거 얇은 거가 있었거든. 잘 안 나올 것 같다. 근데 이 두께가 달라. 진짜 달라. 끝말잇기로 성공. 됐어. 가위바위보 해. 가위바위보. 근데 내가 또 뭐 게임하기 전에 이렇게 말이 길면 좀 재미없겠지만 아니 시작 안 해요? 이렇게 말 한마디 근데 너무 길어요. 약간 그 성보사 있어가지고 성보사. 하나씩 놓자고 하나씩. 거기 난 여기. 어떤데? 성보사. 성보사. 요거 잘못 공격하려다 무조건 죽는다. 세게 쳤는데. 나쁘지 않아. 나쁘지 않아. 내가 내가 봤을 때 그냥 그런 사람 그냥 쫄보. 근데 먼저 해본 사람으로서 이게 바둑알끼리 이게 이게 잘 안 되는구나. 안 되는구나. 이게 부딪히지가 않아. 안 되는 거였구나. 남들은 내가 뭐 이렇게 톡 건드리고 이럴 줄 알지. 실수. 아유, 실수. 야. 아니 이거 잘못 성보사 남자잖아 저희. 근데 나무랑 좀 옆집 형이 잘 어울리기도 해. 아니 어떤 느낌이냐면 혜은이랑 많이 옆집에 가잖아. 선녀와 나무꾼 같은. 느낌이. 그치. 그냥 나무만 지는 것 같은데. 이 정도면 그냥 때리려고. 아니 이 정도면 그냥 혜은이랑 저랑 가고 싶었던 거 아니에요? 야 이거 바둑알이 바뀌었네. 이게 나 잘 어렸을 때 안 돼? 진짜 실수했어. 사실 바둑알은 이걸 하는 게 아니라 이 좁은 테이블 안에서 여기 딱 밀어서 여기 놔두는 그걸 해야 돼. 어떻게 생각해? 떨어지기 1인자 진짜. 어떻게 생각해? 그럼 다음에 할게요 형. 다음에 적극 반영해서 다음에 할게요. 다음에 할 거구나? 오늘 할 건 아니구나? 혜윤아 왜 내 편이 들어줘야지. 왜 같이 조용히 있냐고. 혜연이 좀 조용히 해줬어. 7시 25분까지 파카 입고 여기서 준비하고 있어. 안 그러면 야구바따 들고 갈 거야. 지금 안 보이는 저기 깜깜한 데 있잖아. 네. 우리 미래야. 들어가 혜윤아.